นี้ก็กาวันเสาร์ วันพัด วันศุกร์เนาะ วันเสาร์นี่ว่าง วันเสาร์ก็ได้ฟังกั๋นต๋อนเจ๊า วันพูกเจ๊าก็จะมีก๋านไหว้พระฮับศีลก่ะเนาะ สวดมนต์ สวดมนต์กล่อมกั๋นนะ แล้วก็สูมาเข้าภิกขาหาร สูมาเข้าปิณฑบาต โยงเข้าบาตรกั๋นเอี้ยก่ะ ต๋ามกิจกรรมวันเสาร์ เอาอกเอาใจ๋ อี่ป้ออี่แม่ ป้อหลวงแม่หลวงเขาตี้ไปวัดไปวาบ่ได้ ยกวัดเป๋นบ้าน เอาบ้านเป๋นวัดอี้เนาะ หมายความว่า สมมุติว่าเดี๋ยวนี้เฮาไปวัดเอี้ยก่ะ เฮาก็เอาไหว้พระฮับศีล ใส่เข้าบาตรเอี้ย โยงเข้าบาตรกั๋นเนี่ยนะ ทบทวนความจ๋ำเนาะลุงเนาะ ก็เรียกว่าเฮาบ่ได้ไปวัดเนี่ย ป้อจ๋ารย์เปิ้นโยงเข้าบาตรเป๋นจาใด จะลืมไปจา เฮาเนี่ยจะลืมไปเนาะ บ่ได้ไปวัดหลายพรรษาออ ตุ๊ลุงก็จะเป๋นตั๋วนำตั๋วแตนว่าไปตวยกั๋นไป อิทัง ทานะกัมมัง เนาะ อันนี้มันหยาดน้ำนี่ ฉะนั้นก็วันพูกเจ๊าเนาะ วันเสาร์ วันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย ปิ๋นอกปิ๋นใจ๋ ปิ๋นก๋ำลังใจ๋หื้อป้อออกแม่ออกตี้เปิ้นไปวัดไปวาบ่ได้เนาะ อย่างแม่หลวงตี้อยู่บ้านน้ำแพปู้นนะ โอ้ เปิ้นโทรมาว่า อี่แม่นี่ไปวัดบ่ได้กะเปิ้นอำมาพลึกอี้นะ ก็ฟังรายก๋าน แล้วก็เฮาก็เอาบ้านน่ะเป๋นวัดเนาะ หลายๆ ท่าน ตี้เปิ้นไปวัดไปวาบ่ได้ก็ เนี่ย มันอยู่ตี้ใจ๋เนาะ ทำบุญเก่าวัดมิ่มยังผ่องเนี่ย อันนั้นศรัทธาญาติโยมก็ฟังกั๋นไป วันนี้ก็ต่างอกต่างใจ๋ จะเอามรดกธรรมปื้นเมืองมาว่าหื้อศรัทธาเนาะ มาเตสน์ด้วยเนาะ บ่ใจ้ว่า ว่าธรรมกะกำบ่าเก่า กำยองเปิ้นว่า ว่าธรรม เฮ้ย แม่ฟังสักกำโน ไอ้นะ แต่ก่อนนี่ ยามเวลาเฮาตะขึ้นเตสน์น้ำเตสน์ธรรมนี่นะ ก่อนตุ๊ลุงเป๋นตุ๊ใหม่เนาะ คนเฒ่าเปิ้นมานอนวัดนี่ กั๋นค่ำมาเปิ้นปฏิบัติสวดโยโกฮ้องกั๋นแล้วอี้บ่ คนเฒ่าเปิ้นนึ่งถ่าเนาะ เฮาก็กราบ เตื้อก็บ่ขึ้นธรรมาสน์นะ อยู่ตังลุ่ม ไปเตสน์ธรรมหื้อป้อหลวงแม่หลวงเขาตี้เปิ้นนอนวัดฟังนี่ ก็เดี๋ยวป้อน้อยคนนั้นป้อหนานคนนี้มา โอ้ ตุ๊ ตี้หั้นมันปึงดีลุงเน่อนะ เปิ้นก็สอนยากเหมือนเนาะ ตุ๊ลุงนี่นะ ตี้ขึ้น ขึ้นตี้ลุง ลุงเน่อ เฮาไปฟังหื้อเปิ้นเป๋นกระจก สะท้อนหื้อเฮาเนี่ยนะ เอาธรรมไปเลไปเตสน์ ไปหยังหื้อเปิ้นฟังเนี่ย แต่แม่หลวงเขานี่เปิ้นนิ่ม เปิ้นก้มหน้าฟังไปนะ ฟังไป ก็แล้วว่าเฮาเตสน์ธรรมหมดนี่นะ เปิ้นบอกว่าลองเตสน์ไปแล้วมันม่วน คนอื่นเปิ้นบ่เข้าใจ๋นะ ก็ตั๋วเก่ายังบ่เข้าใจ๋ คนอื่นเปิ้นบ่เข้าใจ๋เนาะ ก็เปิ้นเก็บก๊อกเก็บก่อเก็บ อันกระโทนก้าเปิ้นฟังแล้วย่างเด้อตุ๊ ย่างเด้อ อันนี้เป๋นอย่างอี้เนาะศรัทธาเนาะ ฉะนั้นก็วันนี้ก็จะเอาธรรมมรดกธรรมตุ๊อุ้ย หลวงพ่อบุญปั๋นก็ดี ต้านพระอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นก็ส่งเอามาหื้อตุ๊ลุง ขุนของเปิ้นขึ้นมาก็เลิกเอาธรรมตี้มัน ก็ธรรมขึ้นจื้อว่าธรรมนี่มันดีหมดอะ ศรัทธา ธรรมะเนาะ ธรรมะชนะอธรรม เป๋นมรดกธรรมปื้นบ้านล้านนา ก็ฟังกั๋นไปศรัทธาญาติโยมตังหลาย วันนี้ก็ชั่วโมงแรกเนาะ ขอบคุณตางสถานีป้อดมตวยเน่อ ป้อดม ป้ออุดม แม่เทียมวรรณ พุทธวงศ์ อันนี้ก็สถานีบ้านทุ่งเรดิโอ 89.50 เปิ้นถวายเวลา 1 ชั่วโมงก่อน เถิง 4 โมงตุ๊ลุงจะต้องลารายก๋านไปก่อนนะ ลาคืนเปิ้น จะลารายก๋าน ลาคืนเปิ้นในกำนึ่งก่อน แล้วชั่วโมงตี้สองก็มาอู้กั๋นต่อเนาะ ขอบคุณตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ อำเภอเมือง จังหวัดเจียงใหม่ อาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านอาจ๋ารย์เปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย วิทยุของคณะสงฆ์อำเภอฝางเนาะ โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อพระครูสุจิตานุรักษ์ ด็อกเตอร์ เจ้าคณะอำเภอฝาง FM 100.25 เมกะเฮิรตซ์ ตั้งอยู่ ณ ตี้วัดพระบาทอุดม น้ำบ่อซาววาเน่อ ตุ๊ปี๋จ๋ำเริญลิงก์สัญญาณไปละ ว่าแต่วัดพระบาทอุดมนี่ พูกเปิ้นจะตานก๋วยสลากเน่อ วันตี้ 29 อะเนาะ เปิ้นจะตานข้าวสลากภัตตาหารนะ ตี้วัดพระบาทอุดม แล้วก็สถานีวิทยุของแม่แจ่มก็ 106.25 มนต์เสียงธรรมจากแม่แจ่ม มนต์เสียงธรรมจากแม่แจ่มก็เมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุพาราม โดยมีอาจ๋ารย์ พระอาจ๋ารย์อุทัยนะ อุทัยตึงสองต้าน เปิ้นก็เป๋นพระเจ้าหน้าตี้ ก็เกี่ยวสัญญาณ ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย 98.75 ตวยเน่อ คลื่นธรรมะเพื่อชุมชนวัดห้วยตองสัก ตำบลโขงเปา อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปี วรมานิต เจ้าอาวาสวัดห้วยตองสัก และอาจ๋ารย์ต้านพระอาจ๋ารย์ชวลิต ชยวังโส นะ ช่างเทคนิคเฮาเนาะ อันเนี้ยเอิ้นเอ่ยไปแล้วศรัทธาเนาะ ตลอดเถิงตี้เปิ้นฟังระบบออนไลน์ อินเทอร์เน็ตก็ดีเนาะ ฟังกั๋นไป ในรายก๋านสารธรรมยามแลง มาปบมาปะกับป้อออกแม่ออกศรัทธาญาติโยมตังหลายเนาะ นะ โอ้ เดือนนี้ก็เป๋นเดือน 12 ศรัทธาญาติโยมตังหลาย เป๋นเดือนแห่งกตัญญู ความกตัญญูต่อบุญคุณของผู้มีอุปการะคุณ ตี้เป๋นป้อเป๋นแม่เฮาเนาะ เปิ้นก็ตึงว่าหนแห่งธรรมเนี่ย เปิ้นป่อยเปรตป่อยผีนะ มาฮับเอาของกิ๋นของตาน เปิ้นล้มหายต๋ายละ เปิ้นก็ว่าเปิ้นต๋ายเลี้ยงโดย เปิ้นปิ๋นเลี้ยงโดยใจ๋ เปิ้นต๋ายเลี้ยงโดยวิญญาณเนาะ เปิ้นปิ๋นอยู่เอ๊ะกะ เปิ้นเตียวได้ไปปิ๋นก็ผ่อก้อยดูแลนะ เอาข้าวเอาน้ำไปหื้อเปิ้นกิ๋น ศรัทธาญาติโยม ไปหื้อเปิ้นปากหมองต๊องแห้ง กึ๊ดใจ๋ได้ว่า โอ้ อี่ป้อเปิ้นมักอันนั้น เปิ้นชอบอันนี้ อี่แม่เปิ้นก็ชอบกิ๋นต๋ำเต้า ก็หาไปหื้อเปิ้นกะเนาะ อันนี้อี่แม่ เฮ้ย ป้อเปิ้นมักต๋ำเขือ จ่อผักปัง จ่อผักกาดเนี่ยนะ ก็ทำไปหื้อเปิ้น ไปทำบุญไปเต๊อะ 100 วัด ตักบาตร 100 วัด อย่าบ่าเต้าตักข้าวใส่ปากป้อปากแม่เน่อ ศรัทธา จ้อนเดียวได้เนาะ ไปตัก จ่อผักกาดเนี่ยนะ ก็ทำไปหื้อเปิ้น ไปทำบุญไปเต๊อะ 100 วัด ตักบาตร 100 วัด อย่าบ่าเต้าตักข้าวใส่ปากป้อปากแม่เน่อ ศรัทธา จ้อนเดียวได้เนาะ ไปตักบาตรปุถุตี้ไหนก็ปิ๋นว่าไปหมด เปิ้นล้มหายต๋ายละจากไปก็ดี ก็ตานขันข้าวอุทิศบุญกุศลไปหาเปิ้นเนาะ เปิ้นตึงว่า พระคุณของป้อของแม่เนี่ยมีนักหนาปาป๋าน พระพุทธเจ้าเปิ้นได้ตรัสไว้ว่า ทิศเบื้องหน้านั้นก็คือมารดาบิดา คือป้อแม่เฮาเนี่ย คือบุตรพึงบำรุงด้วยสถานห้า คือ นึ่ง เปิ้นเลี้ยงมา เปิ้นเลี้ยงเฮามา เฮาก็เลี้ยงเปิ้นตอบ สอง ทำกิจธุระของเปิ้น สาม ดำรงวงศ์สกุลของเปิ้น สี่ ประพฤติตนเป๋นคนดิบคนดี เป๋นคนคนรับทรัพย์มรดก ห้า เมื่อว่าป้อแม่เฮาล่วงลับดับขันธ์ไปแล้ว ทำบุญตานโก๊ะข้าวโก๊ะน้ำหื้อเปิ้นเน่อ อย่างเดือนนี้เป๋นเดือนแห่งความกตัญญู เปิ้นก็จะได้มายื้อมาผ่อมาก้อยไขประตู๋หม้อนรกมาละ เป๋นเวลา 1 เดือนเนาะ ตั้งแต่เดือนออกค่ำมาละ เดือน 12 ออกค่ำ เป๋นเวลา 1 เดือนนะ ศรัทธาญาติโยมตังหลาย จะไปเก่งกับวันเดือน 12 ปิงเน่อ ศรัทธาเน่อ เดี๋ยวนี้เปิ้นก็ตึงมาแล้ว วัดใจ๋โด มาเซาะหาของกิ๋นของตาน ในธรรมวันนั้นเปิ้นเตสน์แล้วเนาะ เข้าไปหมด ผีต๋ายเก่าเน่าเมิน อันว่าผีลูกเต้าเหล่าหลานเหลนก็แล่นไปหาปู่ย่าต๋ายาย ผีปู่ย่าต๋ายาย เปรตปู่ย่าต๋ายายก็แล่นไปหาลูกหาหลานเนี่ยนะ เซาะหาของกิ๋นของตาน อันว่าเปรตสามีกาก็แล่นไปหาภริยา เพทภริยาก็แล่นไปหาสามีกานะ ผัวเก่าเอี้ยนะ ปี้ก็แล่นไปหาน้อง น้องก็แล่นไปหาปี้ มันเป๋นอี้โดในธรรมนะ ศรัทธา เซาะหาไปกู้ตี้กู้ตาง บ่ว่าจะเป๋นโรงโบสถ์ กุฏิ วิหาร เข้าได้หมดหอ อี้มาตานเข้านอกวัดยื้อ มันเข้าได้หมดนี่ ในธรรมเปิ้นว่านะเนาะ ศรัทธาเนาะ อันนั้นศรัทธาก็ตานหาผีต๋ายเก่าเน่าเมินนะ เดือนนี้เป๋นเดือนแห่งความกตัญญูนะ กตเวทิตาคุณ เจ้าฟังเนาะ ธรรมะคลายทุกข์อะ แต่ตี้ว่าเปรต ครูบาเจ้าพรหมมา พรหมจักโก เพทของพญาเจ้าพิมพิสารน่ะเนาะ ศรัทธาญาติโยมตังหลาย ครูบาเจ้าพรหมมาเปิ้นเล่า ตุ๊ลุงเอาเปิดจ้ะ วันนี้ก็ใจ๊บริการตังบนดอย ตุ๊ลุงเอาวิทยุตังบนดอยเปิด เพราะว่าอาจ๋ารย์พระครูเปิ้นปิดตังลุ่ม เปิ้นก็มีศาสนกิจเนาะ ตุ๊ลุงก็เปิดเฝ้าเสาโล ปู๊น 6 โมง ปู๊น 18 นาฬิกา เต็ดสัญญาณไปตังลุ่ม ตุ๊ลุงก็จะลงดอยไปวัดวังผาง ไปจ้วยงานเปิ้นน่ะเนาะ ศรัทธาญาติโยม วันนี้ก็ได้น้อมนำเอาพระธรรมเตสนามรดกธรรมปื้นเมืองเนาะ เปิ้นก็บอกว่าความโขดความเกลียดนี่นะ จะไปหื้อมันมีในจิตในใจ๋ แต่มันอดบ่ได้เด้อ ความโขดความเกลียดนี่นะ โมโหโตโส ทำเตยก็หุนหันพลันแล่น สิ่งตี้บ่แม่นก็ว่าแม่นนี่นะ ทำหื้อเฮานะ กิ๋นแหนงเมื่อปายลุน กิ๋นหยังตึงบ่เต้ากิ๋นแหนงนะ กิ๋นบ่อิ่มแต๊ๆ กิ๋นบ่ลำ คือกิ๋นแหนงอะ มันมีกู่โผโตเมอะ เปิ้นก็มีลูกน้อยห้อยข้าง ยังแบเบาะก่ำลังฝึกเตียวฝึกย่าง ก็เลี้ยงมาแบเบาะเนาะ แป๋งหอแป๋งเฮือนอยู่ตี้ชายป่าหิมแพะบุนี่นะ ขึ้นมีสัตว์เลี้ยงอยู่โตนึ่ง ก็คือแมงปังปอน แมงปังปอนเนี่ยก็เชิงฮู้กำอะ มันฮู้กำ ฮู้กำคุณ มีอยู่หั้นวันนึ่งก็ป่อยลูกอยู่กับแมง อันนี้กะ แมงปังปอนน่ะ สองป้อแม่นั้นก็ไปเซาะหาของป่า ไปเซาะเห็ดถอบพ่อง เก็บผักหักหน่อในแพะในป่า มอกเวลาเต็งบ่ายค่อยไปก็ดูว่าฮ้อนแต๊เน่อ ปิ๊กมาบ้านมาจอง ยังปิ๊กเต๋อ ต๋อนนั้นยังปิ๊กเต๋อ อยู่แพะอยู่ อู้เถิงว่าในบ้านนี่กะ ละอ่อนมันก็หลิ้นไปต๋ามปื้นเฮือนเนาะ หลิ้นมันอะน้อยนี่ มันหลิ้นไปต๋าม แมงปังปอน แล้วก็ขึ้นมึ้งกำเดียว ไปตี้ไหนบ่ฮู้มัน ก็คือว่ามีงูเห่าห่อมโตนึ่งไล่เขตมาว่ะ ไล่เขตมาเนาะ ขึ้นลอดมาปื้นเฮือนนะ มันเป๋นตกกรรมเจ้ากรรมนายเวรกั๋นเหมือนกั๋นหมดอะเนาะ งูนั้นก็ไล่เขตมา ละอ่อนมันไปฮู้สัง มันหันงูเลื้อยมา มันก็ไปยับงูกะ งูก็ผูปิ๊ดใส่ว่ะ ละอ่อนเด็กน้อยเด็กขานั้นก็ต๋าย ศรัทธาญาติโยมตังหลาย แล้วก็แมงปังปอนนั้นมาหันสายทรายเกินไปหื้อแล้ว มันก็เข้าไปสู้รบตบมือ ตบมือแต่ก็บ่ตบมันก็กั๋นเนาะ มันก็ไปขบเอางูเห่าโตนั้นต๋ายซะนะ แต่เขตนั้นต๋าย มันต๋ายหมดนะ ถ้าได้รอดไปอย่างวุดวิดอะเขตอะ บ่าก้องว่างูโตนั้นต๋ายนะ แล้วก็อันพอดีว่า แมงปังปอนนะก็กาบงูไปขว้างตี้ป่าละเมาะเนาะ อันตี้หั้นนะ ใก้ๆ กับเฮือนน่ะเนาะ ปานนี้ก็อัน ป้อแม่ก็ลุกจากแพะจากป่าจากเถินมาเนาะ ปิ๊กมาบ้านมาจองก็ฮ้อนเหลือก๋ำลัง ก็มาหันเลือดหะเลือดหามจะได้นี่ โอ้ ลูกก็ต๋าย แต่ว่าในคนเฮานั้นมันขาดขันติ ขันติมีก็เป๋นขันแตก เข้าใจ๋ว่าแมงปังปอนนี่มาขบลูกกูต๋ายแล้วเนี่ย โทสะขินนาไฟดู โทสะมันโมโหโทโส ฟังเหนือฟังใต้หยังอะนะ ก็ไปฆ่าแมงปังปอนเนี่ย แมงปังปอนก็ต๋าย งูก็ต๋าย ลูกก็ต๋าย เขตถ้าจะรอด ปรากฏว่าเอา มันความแค้นฮักลูกเหลือก๋ำลังเนาะ ก็เข้าใจ๋ว่าแมงปังปอน แมงปังปอนเนี่ย เปิ้นก็ลากไปขว้างมาย่ำต๋ายดี แต่มันก็ยังอาฆาตว่าตั้งนี้ไปเนี่ย อาจจะต้องเป๋นศัตรูกับงูตลอดไปเนี่ย งูกับปังปอนมันจะถูกกั๋นเนาะ กั๋นปะกั๋นก็ตึงสู้รบตบมือกั๋นละ งูกับแมงพังพอนนี่นะ ผ่อไอ้นางจีนก่อนน่ะ ไอ้หนุ่มหมัดพังพอนน่ะ นางจีนน่ะก่อนได้ แล้วก็ศรัทธาญาติโยม หลังจากแมงปังปอนนี่ต๋ายแล้ว สองผัวเมีย ป้อแม่มันน่ะ มันก็เอาไปขว้าง ไปหันงูก่ะ โอ้ เป๋นว่างูเห่าห้อม ตกมาป๋ายขาเนี่ยก่ะเนาะ ต๋ายอยู่หั้นแล้ว เป๋นว่าแมงพังพอนเนี่ย ไปขบงูต๋ายนะ แต่ว่ามันก็สายเกินไปเนาะ ลูกก็ต๋าย แมงพังพอนก็ต๋าย เนี่ย มันก็เลยเป๋นขันตี๋ ขันตี๋บ่มีก็เป๋นขันแตก ตุ๊ลุงจะเตศน์ธรรมไปก่อนเนาะ ศรัทธาเนาะ ขันตี๋ ขันตี๋ดีกว่าขันแตกนะ อันนี้นะ อันนี้เปิ้นก็ว่า เรียบเรียงโดยญาณสัมปันโน นะ เป๋นธรรมปื้นเมือง มรดกธรรมปื้นเมือง เมืองเหนือเฮาเนาะ เป๋นเจ้าภาพตึงหลวงอะเนาะ ศรัทธาเนาะ เป๋นเจ้าภาพกั๋นตึงหลวงตึงหลาย อ๋อ ฟังกั๋นไป เจ้าภาพอย่างเป๋นตางก๋านก็ป้อสมศักดิ์ แม่เพ็ญขาวเตี้ย บ้านตาจ้าง อี้เนาะ กิ๋นตาน เป๋นเจ้าภาพธรรม ตานธรรม สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านหื้อธรรมเป๋นตานชนะก๋านกู้สิ่งกู้อย่าง ตานไปหาป้ออุ๊ยน้อยปัน แม่อุ๊ยเงิน จีนาอิ อี้นะเนาะ หลังจากนั้นก็ตึงหลวงตึงหลาย ฟังธรรมกั๋นเนาะ เดี๋ยวเปิดไฟก่อนเนาะ แต่กะว่ามันมืดเนี่ย ว่าปกติมันได้เปิดไฟ เปิดไฟหลอดเนาะ เนาะ จะว่าธรรมก่อนเนาะ หลวงเนาะ กุ๊กกุ๊กมามาพ่องนะ ขันตี๋ดีกว่าขันแตก นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ขันติหิตาสุขาวะหา สักขะโมคคะขะมังคะมัคคังเว วะลุลาโห โหติ ขันติโก สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานนะ ได้หื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด ได้กดแขวดรักษา ปากั๋นมามวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำฟังถี่เอาเป๋นตี้สอนใจ๋ เราจักไขบอกเล่าดังพระพุทธเจ้าหากเตสน์เตสนาว่า ขันติหิตาสุขาวะหา สักขะโมคคะละมัง ดังนี้เป๋นต้น ติดสืบสนตวยไป บัดนี้แด่เตอสัตถา อันว่าสัพพัญญูพระพุทธเจ้า ต๋นเป๋นปิ่นเกล้ามุนี คุณนามีบ่น้อย มาได้กล่าวถ้อยเตสน์เตสนาสอนสัตถามวลหมู่ถ้วนหน้ากู้ญิงจาย ผู้ว่าผู้ใดหมายใค่พรากป๊นตุ๊กข์ยากเคืองขี หื้อมีขันติตั้งมั่น อดเยื่อนกั้นโกธา ขันตินี้นาเลิศแล้ว ปากากาศแก้วไพรมา ได้เจยบานค่ำเจ๊าว่า บ่โศกเศร้ากั๋นใดๆ กั๋นกาไกลละ พรากต๋ายเสียจากเมืองคนละ ก็ย่อมจักได้เอาต๋นไปเกิดห้องฟ้าเลิศเกษมศรี กั๋นว่าบ่มีขันตินั้นโสด มาคิ้วโขดโกธา บ่พิจารณาถี่สัน กึ๊ดสอนดันหลายแสง ก็จักกิ๋นแหนงเมื่อซอย ได้ต๋ามก้อยเครื่องขี บาปกรรมมีหลายหลากติดต๋น หากเตียมมาเงาอับนำปะเอา ตกงาตอดสู่ลงสู่ลอดอบาย เสวยตุ๊กข์หลายเอาไม้ บ่หื้อ ได้ทารุณ ปาหื้อได้ทารุณดั่งสองคนโขดกล้า ยับแมงปังปอนข้าเลี้ยวปาน ลวดปากั๋นต๋ามก้อย น้ำต๋าย้อยลามไหล กิ๋นแหนงใจ๋ไหม้มาตุ๊กบ่ขาดเครื่องขี ดังนิตานมีแต่ก่อน เจ้นปวมหม่อนปิต๋า เล่าสืบกั๋นมา ดังเล่าสืบกั๋นมาเก่าจีมี ดังนี้ดาฟังแด่เต๊อะ กีฬาดังจักฮู้มานี้ เฮายังมีสองหนุ่มเนาผัวเมีย แป๋งบ้านเยียะอยู่สร้างตี้ริมป่ากว้างดงลี ตังสองมีลูกน้อย พงอ่อนอ้อยเป๋นจาย รูปคิงผายบ่ไล่ บ่ไล่ พงเตียวได้ผายพาน ยังมีวันนึ่งเฮาป้อแม่เจ้าตังสอง จักไปหาของในป่า ละลูกละปุตตาอยู่ปื้นเกหา ต่ำใต้กับปังปอนใหญ่ตั๋วดี เข้าป่าดงลีบ่จะหาของป่าดงดาน คือเก็บผักหวานและหน่อไม้เห็ดถอบได้ ได้หลายอัน ก็ยามตะวันเตี้ยงค่อนละ แดดเผาร้อนนั้นละ นั้นเฮาก็ยังมีงูเห่าดงดำ ปิ๊ดมันยำบ่ร้าย มันเลยไล่เขียดน้อยเขียดแล้ว ลอดมาแผ่วมาสู่ยังตี้อยู่เกหา ส่วนว่าเด็กข้าอ่อนน้อยอ่อน เล่นอยู่บ่อนดินทราย หันงูลายปิ๊ดหอม หันงูลายปิ๊ดลายหอมเห่า มันก็ฟั่งฟ้าวไปหยุบไปกับงูเห่าดำมาหยาบจ๊า มันก็ผูกปิ๊ดกาขบตอดนาจี ปิ๊ดนาแล่นตอดเข้าสู่หัวใจ๋ เด็กน้อยวัยอ่อนน้อยก็เลยกากาดก้อยเมือมอละ ส่วนว่าแมงปังปอนนั้นเฮาอันอยู่เฝ้าเด็กข้าพงไกลกาละพรากออกไปจากบัดเดียว ก็ฟั่งเลี้ยวมาสู่ปอกเต้าก็มาหันงูเห่าพายพัน ก็รีบเลี้ยวปันผาบยังงูหยาบสอบอ เข้าไปกาบคอเลี้ยวว่าไหว้วาดงูเห่าหาดต๋ายไป ปังปอนไหว้กาบบ่ได้ ปังปอนไหว้กาบบ่ได้ ลวดลากว่าไปไว้ ลวดลากไปไกลเด็กข้าละ อันมรณามูบหมู่ความนาอยู่ดินทราย ก็มีหั้นแลนา เมื่อนั้นตังสองข้าป้อแม่ไปจูงแง่ดงดาน กั๋นว่าตะวันบ่ายใจ๋ก็ปอกวายคืนสู่ยังตี้อยู่เกหา หันปุตตาอ่อนน้อยต๋ายกากาดก้อยเมือมอน ก็ใส่ใจ๋ว่าแมงปังปอนนี้เฮาคบลูกเต้าต๋นต๋าย ก็มีความโกธาหลาย เอาไม้บ่ตันได้พิจารณา บ่กึ๊ดนาหาเก๊าเหตุหื้อแจ้งเจตหันสาย เต้าว่ามีใจ๋โขดกายับแมงปังปอนข้าบัดเดียว แล้วก็รีบเลี้ยวบ่จาขว้างเข้าป่าหญ้าคุ้มมานา โบราณจ๋าบอกเล่าสืบแต่เก๊าว่าเดิมอ่อนว่ายามแม่ ว่ายามปังปอนตั๋วอาจมันจักไกลมรณาตนั้นไส้ คือผูกเวรไว้ในใจ๋ว่าแต่นี้ไปนั้นเฮางูเห่า งูห้อมเห่าดงดาน งูห้อมเห่าดงดอนเฮือก ก๋านปังอาปอนมวลหมู่ บ่ว่าอยู่แดนใดลวดเถิงในปัจจุบันนี้ เฮาปังปอนกับงูเห่าหันกั๋น ต่างไพร่พันคบผาบ เข้ากั๋นกาบจ๋นจู งูเห่าดูสะต้าน จึงป้ายก๋านปังปอนนั้นแลนา ปานดังสองขาป้อแม่อันบ่ฮู้แน่หันใส เต้าว่ามีใจ๋ต่ำก้อยตุ๊กข์จ่องห้อยโศกา เตียวต่างไปมาตี้ไก๋ตี้หัน ก็มาหันใส่งูใหญ่วำวาย คือนอนต๋ายมูบหมู่ ก็พร่ำฮู้เป๋นตรา ว่างูตั๋วนี้นาฉกตอดหื้อลูกมวยมอดเมือมอน ส่วนว่าแมงปังปอนนี้ไส้ มันมาผาบงูเห่าได้ดีหลี ปังปอนดีหลายหลาก สองเฮาหากใบบอด บ่กึ๊ดสอดไปยาว บ่สืบสาวตี้สั้น ป้อยด่วนสั้นโกธา โบราณจาว่าไว้ตั้งแต่ไท้เดิมตี้ ว่ามีขันตีดีกว่าขันแตก ใจ๋ร้อนแลคืนวัน ย้อนปากั๋นโขดกายับยั้ง ปังปอนข้าวำวาย บาปกรรมหลายอันใหญ่ ก็หากมาได้สองเฮาลา ตังสองขาไม่เอา ย้อนว่าลูกเต้าต๋ายหนี ตังปังปอนตั๋วดีตั๋วใหญ่ อันเลี้ยงไว้เมินมา ต่างก็มาโศกาต่ำก้อย ตุ๊กข์จ่องห้อยคืนวัน ย้อนว่าเหลียวปันฟั่งเฝ้า เอาโขดฮาวเป๋นนาย ต้านต่างหลายมวลหมู่ จุ่งพร่ำฮู้ต๋ามธรรม ดังองค์คำต๋นโยชน์โยชน์ได้ผายโผดเตสนา เป๋นคาถาว่า ขันติหิตาสุขาวหา สัคคโมคคกาลัง มัคคังเวรุละโห โหติ ขันติโก ดังนี้ อันไขกล่าวจี้เป๋นตาย ว่าปุคคละผู้ใดนั้นเล่า อดไม่เอาโกธา ฮู้พิจารณาเก๊าเหตุ หื้อแจ้งเจตหันใส ว่าเหตุอันใดนั้นโสดปา คิ้วโขดเครื่องขี้ แม้นว่าโกธามีเกิดไกล ก็อดได้ยาวไป เป๋นปัจจัยผาเสริฐ ปาหื้อเกิดเจยบานละ สุขสำราญบ่ขาด ตั้งแต่จาติปัจจุบัน แม้นดับขันธ์คลาพรากต๋ายเสียจากเมืองคน ย่อมได้เอาต๋นไปเกิดในห้องฟ้าเลิศเมืองสวรรค์นั้นแลนา เหตุนั้นศรัทธาตังหลาย ใหญ่น้อยจุ่งใฝ่ห้อยสวัสดี จุ่งมีขันติตั้งมั่น อดเยื้อนกั๋นภายใน แม้นว่ามีภัยเยียะร้าย ก็บ่ตอบได้ต่อจน แม้นว่ามีคนมาด่ายอ ก็อดใจ๋ต่อสันติ แม้นว่าโรคาพยาธิ มาเบียดเบียนในก๋ายา ก็บ่เววาไหวหวั่น อดไว้มั่นขันติ ก๋านงานมีมากน้อย อดใฝ่ห้อยโทษธรรม บ่วางตำละตอดนา แต่เก๊ารอดปริโยสาน โบกำโบราณว่าไว้ว่า อดได้ก็จักเป๋นดี ดังนี้แลนา บัดนี้นาต้านตังหลายมวลหมู่ อันมาพร้อมกั๋นอยู่ใหญ่ๆ ตังบ้านไก๋และบ้านใก้ มายอมมือไหว้ฮับศีล และก็ฟังธรรมนะ กระตำกิจกรรมอันผาเสริฐ ปาเปื้อหื้อเกิดสวัสดี แม้นว่าผละอานิสงส์มีน้อยมาก จักอุทิศฝากไปหา อันผู้จุติมรณะไปไปนา ขอบุญกุศลอันแก่กล้าอันนี้กระตำแล้ว อันผ่องแผ้วบริสุทธิ์ บ่ประดุจจาดั่งนภาอากาศ ก็หื้ออันย้อยหยาดจากฟากฟ้าลงมา ก็ขอหื้อไกลกาไปรอดเถิงผู้ตี้ล่วงลับดับขันธ์ไป ได้กิ๋นได้บริโภค ได้ป๊นเสียจากอันเป๋นเปรต ทุกขเวทเวทนา ฮ้อนบ่ได้อาบ อยากบ่ได้กิ๋น อย่างใดดั่งอั้นก็ดี ก็ขอบุญญาราศีอันนี้ไปหอบไปอุ้มปกย้าย ออกจากค่ายตี้พรากยะ ออกจากค่ายตี้ยาก พรากออกจากตี้ผาน ได้สุขเจยบานเป๋นตี้แล้วนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ นิทธิตัง กิริยาอันกล่าวยังธรรมมรดกต๋ามปื้นเมือง ขันตีดีกว่าขันแต่ ก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอา จบไปแล้ว ศรัทธาญาติโยมตังหลายเอ๋ย ขันตีดีกว่าขันแตก กันใผแต่ว่ามีขันตีนี่ดีแต๊ๆ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงเกยได้ยินเปิ้นเล่าว่าครูบาเจ้าพรหมมานี่นะ ครูบานี่เปิ้นจะว่าหยังกับใผนี่ เปิ้นจะว่าตังๆ หน้าดู เปิ้นกอยอ่อนไปโก่งไปดู กอยอ่อนไป น้อมๆ โก่งไปนะ มันจะอย่างหมู่เฮาตังหลาย ปวดมาดึงอ้อมอ้ออ้อมอ่อยดึงบ่ได้ ครูบานี่ก็มันเหลือแก่มาแล้ว เปิ้นก็จะว่า มึงลุกไหนมาเกิดเอี้ย เปิ้นว่าแต๊ ขันตีเน่อ ศรัทธาญาติโยมอดเอาเน่อ เนาะ อย่างสองขาสามีกาภริยาไปฆ่าแมงปังปอน เลี้ยงมาแต่น้อยมันเชิงอะ เหมือนกับเจ้าทองเจ้าน่ะเนาะ ตี้คืนของวัดพระบาท พระบาทอุดมอะ เจ้าทองเนี่ย โอ้โต เปิ้นเป๋นโง่นี่ฮู้กำ เปิ้นเอาหยังหื้อกิ๋นก็สวัสดีอะ มันขอบคุณเปิ้นอะ มีคนมาปาดจี้นเปิ้นไปขาย อันเนี้ยกำใผกำมันน่ะเนาะ ศรัทธาเนาะ โง่ควายตี้เปิ้นเอาไปไถ่จีวิตน่ะ เปิ้นตึงดีแหมโลดเนาะ เลี้ยงมันไปจุนต๋ายปู้นเนาะ ศรัทธาเน่อ เนาะ อันนี้ก็ตุ๊ลุงก็เอานำมาสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย เป๋นมรดกธรรมปื้นเมืองเนาะ ของหมู่เฮาเจ้าข้าตังหลายก็จ้วยกั๋นฟังนะ จ้วยกั๋นฟังนะ มันจะจ้วยกั๋นเป๋นเจ้าภาพนะเนาะ ฟังกั๋นไป ตะเจ๊านี่ตุ๊ลุงเปิดสายได้ 16 สาย มันได้โทนนะ ตุ๊ลุงจะโทนสายกั๋นเน่อ ศรัทธาเน่อ เจ๊านี่มันเต้นซะกั๋น มันเวลามันเสี้ยงไปก่อน ได้ 16 สาย เจ๊านี่ตุ๊ลุงอู้ยาวไปหน่อยนะ ซ้ำเติมมันก็น้ำลายมันเยื่อมันบ่าน้ำลายนะ ตุ๊ลุง ซ้ำเติมก็อู้ติดพัน โตจะไปอู้อะเนี่ย เปิ้นบอกเตือนแล้วเตือนน่ะ ก็หื้อเปิ้นอู้ก่า เนี่ย ตุ๊ลุงก็มาลู่อู้ตั๋วเปิ้น วันตี้ 28 เจ๊านี้ก็มี 16 สาย น้องเบลเป๋นสายแรกเน่อ น้องเบล สอง แม่จันติบเกตกาลาม สาม แม่พินป่าแดดเน่อ ในเมืองปู้น สี่ หลวงพ่อมานิตถาวโร สำนักสงฆ์ฮอมบุญ ห้า แม่จันฟอง ปงดอนแจ้ห่ม ฟังอยู่ แม่จันฟอง หก แม่ปูคาสันก๋ำแปง ปี้หนานเน่อ ปี้หนานสันก๋ำแปง ปูคาเหนือปู้นนะ เจ็ด แม่อมร ท่าดอยขาง แม่อมรนี่จะธรรมดา อ่านก้อนเจ็ดเด้อ แปด แม่ทองคำติ๊บแก้ว ศรัทธาตุ๊ปีสมนึก ท่านพระครูเน่อ สมนึก ปู้นน่ะ เปิ้นอยู่ห้วยป่าตอง ป่าไผ่บ่อทองปู้นนะ แล้วก็เก้า แม่น้อยกาดนัดนี่ 10 สายตี้ 10 เจ๊านี่นะ แม่จันสีบ้านกอก แม่จันสีนี่เปิ้นเป๋นน้องของป้อกำนันทองคำนะ จอมขันเงิน ลูกของแม่แก้ว แม่จันสีนี่ปู้นฮ้องเพลงจัดโมนะนี่ แล้วก็สายตี้ 11 แม่สายพินทุ่งซ่าน ตงซ่านลำปาง โอ้ อันนี้ก็จะว่าจ้อย เปิ้นมาจ้อย เดิกมาเตียงฟ้า ดูแลบทเดียว มันจ้อยม่วนกั๋นน่ะเด้ ศรัทธา ใผใค่ฟังจ้อยม่วนก็ต้านบุญเนตรเนาะ โอ้โต้ เปิ้นจ้อยม่วน ตุ๊ลุงก็เป๋นแฟนรายก๋านเปิ้นน่ะ แล้วก็สายตี้ 12 ก็ป้อหนานเนาะ ป้อหนานบ้านแซมเนาะ โอ้ คนยองเหมือนกั๋น ดีใจ๋เนาะ ผ่านไปด้านนั้นจะไปแอ่วหาปี้หนานก่อน บ้านแซม บ้านแซม ปี้น้องก็มีนะ บ้านแซมป่าตาดเนี่ย สายตี้ 13 แม่สมผัส แม่ย้อยสันทรายนะ อันนี้ก็สายประจ๋ำ หายไปหว่างโล สายตี้ 14 แม่น้อยกาดนัดนี่ 28 วันนี้เปิ้นว่าแฮปปี้เบิร์ธเดย์เปิ้นน่ะ เปิ้นจะฟัง ฟังแลงเปิ้นจ๋ำลำได้ฟังนะ แฮปปี้เบิร์ธเดย์ก็ขอหื้อแม่น้อยกาดนัดนะ มีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเห่อ เปิ้นขอหื้อ 100 ปี๋ว่ะ ตุ๊ลุงหื้อเปิ้น 120 เปิ้นบ่เอา 120 นี่แผบนี่มันลุกเตียวไปบ่ได้ ตุ๊บ่เอา เอา 100 เดียว ไอ้แม่เอา 100 เดียวก็ได้เนาะ เอา 100 ก็ได้นะ ขอบคุณเนาะแม่น้อย แม่น้อยกาดนัด อาจ๋ารย์นิพนธ์ วัดพระธาตุดอยสะเก็ด นี่ อันนี้ก็สายตี้ 15 สุดท้ายน้องเบล น้องเบล 16 เจ๊านี้มี 16 สายนะโยมนะ ตี้จริงตุ๊ลุงก็เปิดสายก็ใค่ล้ำเวลาเปิ้นไปหน่อยนะ กู้เติดต๋าห้างเวลาไว้ยาวหน่อย มันอู้ติดพันอย่างว่านั่นเนาะ แต่เจ๊าก็มีอาจ๋ารย์ไพบูลย์ หมอศาสตร์ อันนี้พระเอกตลอดกาลเนาะ เปิ้นอยู่ปงชัย 66 ปี๋นี่ ปุ้นเอามอก 40 ป๋ายน่ะซะนะ เปิ้นเอารถสี่ประตู๋ขึ้นมาแอ่วหาตุ๊ลุง ไปแอ่วหาตุ๊กำละ โอ้ ปะนังอู้กั๋น ปิ้นจัดหมื่นเหมือนกั๋นเนาะ อาจ๋ารย์ไพบูลย์นะ หมอศาสตร์นะ เขี้ยวติ๋มปากอยู่ตุ๊ ไอ้ดู โอ้ เขี้ยวเปิ้นติ๋มปาก ผมหัวก็บ่ได้หงอก ปงชัยนะ 66 ปี๋นะ ต้องพระเอกตลอดกาล ลูกเปิ้นก็เป๋นอาจ๋ารย์สอนอยู่น้ำดิบวิทย์เนาะ แล้วก็ศรัทธา ต๋อนนี้ตุ๊ลุงจะเปิดสายหื้อหน่อยนะ ตุ๊ลุง แต่กะ ก็เดี๋ยวจะได้ลาป้อดม ลาคืนป้อดม เจริญปอนโยม กราบไหว้สาครับผม โอ้ พระอาจ๋ารย์เอารักษ์ ปัญโญนันท์ สันเหมิงมาแล้วครับ ไหว้สา ไหว้สา โธ่ แต่คนเฮานี่ขาดความพิจารณา แต่ไปหัน โอ้ เอาว่าขอปอนนี่ไปเยียะเปิ้นเนาะ นั่นกะ โอ้ ข้าผู้ฟังอย่า เห็นดูเนาะ ฮู้ก็ได้ก็ ย้อนว่า คันแตกแล้วกะ ได้ก็ ได้ว่ามีหยังละ ได้ก็ อย่างเดียว แต่กะเนาะ เสียหนึ่งเสียสองไปเลยนะ เปิ้นอัน หลวงพ่อโสภณ บุญญาภรณ์ว่า เมื่อรู้สึกตัวก็สายเสียแล้วนะครับเนาะ ครับผม เป๋นก๋ำลังใจ๋หลวงพ่อเน่อ ขอบคุณหลายๆ เน่อ ครับ ครับ สาธุ ครับ สาธุครับ อันนี้สายบุญเหรอเน่อ อาจ๋ารย์ต้านพระอาจ๋ารย์เอารักษ์ ปัญโญนันท์ อันนี้เปิ้นเป๋นอันนักปราชญ์บัณฑิตเหมือนกั๋นเน่อ ศรัทธา เปิ้นมาออกเมื่อคืนน่ะ คืนวันอังคาร เจริญปอน ครับ ไหว้สาครับ อันนี้ป้อหวันนะ ป้อหนานพันธุ์เนี่ย โอ้ สุมาเน่อ ป้อหนานพันธุ์มา โอ้ ป้อหนานพันธุ์ฟังเจ๊าแล้วเนาะ ครับ ฟังบ่เลิกจนมาอะ ป้อหนานพันธุ์ ปุ้นแม่ออน โอ้ วันนี้แดดคือ โอ้ ต๋อนนี้ก็อันว่าแดดครับ ป้อหนาน ต๋อนเนี้ยแดดเน่อ พอดีว่าเอาผ้าปูมาตาก ตกว่า 30 เปอร์เซ็นต์ว่ะ น่ะ มันร้อยละ 30 30 เปอร์เซ็นต์นี่มันตกนะ กั๋นมอก 20 นี่ตกแล้ว แต่ว่ามันถือได้ 10 เดียวตกอ่ะ ป้อหนานพันธุ์นี่ฟังชัดเจนดีเนาะ ฟังชัดเจนแล้ว ตุ๊ก็ถามเลยว่าอัน เดือน 12 เป็งเนี่ย เอาประสานธรรมเนี่ย พระเจ้าบ่ได้เล่าไปเกณฑ์พระเจ้า ไอ้บอกอุจจาระเวทาเนี่ย ก็ได้กุศลอยู่ก็หา ก็เจตนาเฮาอยู่ตี้เจตนาเฮาตกมันก็ได้นะป้อเนาะ เนาะ เฮาก็ตานธรรมน่ะ สัพพะทานัง ธัมมะทานัง เป๋นหยังอะเนาะ ซ้ำเติมเปิ้นก็อันแป๋งเป๋นผูกเป๋นผูกมานะ เปิ้นก็เอาไปเกณฑ์ตุ๊เจ้า เตนเตนก็เป๋นหยังเน่อเนี่ย เปิ้นตานธรรมแล้วเหรอเนาะ แถมหน่อยเปิ้นเดี๋ยวเอามาเตนดู เปิ้นตานมาหั่นน่ะ ตานละ ไปตานธรรมอันเนี้ย ธรรมมัน 7 กว่าปี๋อะ อ๋อ เอา ปี้ธรรม 7 กว่าปี๋อะ ธรรมปี้เกิด ชะตาเกิดนี่นะเนาะ มันมีธรรม ธรรมวันเลยเด้อ ตั้งแต่ติ๊ดเถิงเสาร์แล้วก็ ติ๊ด ตั้งแต่จันทร์เถิงเสาร์เถิงติ๊ดป่ะเนาะ ดีนะกะ ธรรม 7 กว่าปี๋ 7 กำ เจ็ด พ่อแม่ผมไป โอ้ ดีละ พ่อแม่ละอ่อนโดย ดีแล้ว ดีแล้ว ก็ดีกับตานธรรมน่ะ ดีแล้ว คนนั้นเด้อ ได้บุญหมดอะ เราก็ได้เนาะ เราก็ได้ มันเป๋นหยังอะนะ มันอยู่ตี้เจตนา ตี้จิตใจ๋เฮาน่ะเนาะ หยาดน้ำไม้ตานไปเด้อ ครับ ครับ สาธุ ป้อหนานพันธุ์ ป้อหนานพันธุ์เนี่ยเปิ้นเป๋นป้อจ๋ารย์เนาะ ป้อจ๋ารย์เก่านะ อยู่แม่อ่อนบ่ เจริญปอน กราบไหว้สาตุ๊ลุง โอ้ เจ้านี่บ่ได้ฟังกั๋นสักกำมาแด้ บ่ได้ฟังสักกำอะ โอ้ บ่ได้ฟังอะไรก็บ่ได้อะ โอ้ เฮาก็ตั้งใจ๋ว่าแต่ใดก็เดี๋ยวจะเอานั้นมาว่าแหมกำเกิน กำของครูบาพรหมมานะ ชั่วโมงตี้สองก่อน ฟังหาตุ๊ลุงเด้ก็บ่ โทรกั๋นมารัวๆ มันปี้น้องมาฟัง มันอินเทอร์เน็ตมันอ่อนเฮ้ย โอ้ มันขยัน ก็ตี้ห้วยตองสักน่ะ เดี๋ยวพื้นที่แต๊ๆ ยังบ่ได้ยินน่ะ บ่ได้ยินในเมืองบ่ น้ำยาใค่มักเก่าแล้วก็ นั่นน่ะ มัน อันอินเทอร์เน็ตอะ เฮาก็กั๋วว่ามันจะเต๊ดเฮานี่ เอาไปหื้อก่อนเวลาเกินนะ เฮากั๋วว่า กูบ่ได้จัดรายการก็อีก เอาไปหื้อก่อนเวลา เกิน ตี้ 2 กันยามาจะเติมหื้อ โอ้ ดีกะ ดีกะ ฟังรายการตุ๊ลุงเน่อ เป๋นก๋ำลังใจ๋หื้อนะ ขอบคุณหลายๆ เน่อ ป้อน้อยบุญปัน โอ้ อันนี้นี่เหนียวแน่นแต๊ๆ แต่กำเจ้าเนี่ย โอ้ ป้ามันเขาเนี่ย เปิ้นก็โทรกั๋นมาโละๆ เยี่ยมออกโต๊ะอะ เจริญปอน โอ้ย ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ วันนี้จะอ่านกลอนแหมหน่อยเน่อ วันเวลาวารีที่ล่วงแล้ว ไม่ผันแผ้วกพลันกลับมาหา ความรีบทำความเพียรเยือนเวลา ในวันนี้วันหน้าอย่าลามือ พุทธภาษิตแก่นแท้แต่ละบท หมั่นกำหนดจดจำนำศึกษา มีคำถามคำตอบประกอบมา ใช้ปัญญาอ่านใจให้รู้จริง จบแล้วเน่อตุ๊ลุง โอ้ ขอบคุณแม่อมรหลายๆ เน่อ เจ้า สาธุ ตุ๊ลุงอู้ฟัง ถ้าดอยขางยินดีหลายๆ แม่อมร เจ้า สาธุ เจ้า สาธุ สาธุ แม่อมรก็เหนียวแน่นนะ มึนแล้วนะ เจริญปอน ฮัลโหล ฮัลโหล ติดแล้ว ไหว้สาเจ้า ตางใดจ๊ะ อันนี้สันทรายเจ้า โยมสมศรีเจ้า อ๋อ โยมสมศรีเนาะ เจ้า สันทราย ได้โทรตุ๊ลุงเลยว่า ถ้าระยะนี้จะได้ไปทำงานเจ้า ก็ได้โทรหาตุ๊ลุง อ๋อ เป๋นหยัง แต่ฟังกั๋นอยู่เนาะ เจ้า ฟัง เจ้าก็ฟังเจ้า อ๋อ ดีกะ ฟัง แลงก็ฟัง ถ้าได้ไปทำงานมาเจ้า เจ้า เจ้า โอ้ ขอบคุณโยมสมศรีอะ มีฝนอะ มีแดดซะนี่นี่ เดี๋ยวนี้นะ แดดซะนี่แจ้งลึ่งอะ อ๋อ อ๋อ ต้องให้กับประตูเจ้า นั่นกะ มันฝน ให้กำลังใจ ขอบคุณโยมสมศรีเน่อ สันทรายเนาะ สาธุนะ เปิ้นไปทำงานนะ เปิ้นปิ๊กมาแตนก็ได้ฟังเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง แม่โนนนะ แม่พินเจ้า แม่พินเจ้า เสียงเขยเหมือนกั๋น เหมือนกั๋นเนอะ เสียงแม่พินป่าแดด เปิ้นเป๋นปี้กับน้อง เจ้า ป่าแดด ฟังอยู่นะเจ้า อ๋อ ชัดเจนดีเนาะ ชัดเจนดีเจ้า ดีแล้ว ดีแล้ว ขอบคุณแม่พินนักๆ เด้อ เจ้า ไหว้สาเจ้า ป่าแดดในเมืองนะ เจริญปอน กราบไหว้สาต้านพระครู โอ้ ไหว้สาหลวงพ่อมานิต ครูบาอีกอะ ครูบาอีกอะ ใส่เหงือกเจ้าหมดเนี่ย ฝนบ่าเดี่ยวนี้มันตกเตื้อ มันไปตกกว่ามาหิมพานต์มันอยู่ แต่ สักวันมันจะมาละ แต่บ่าเดี่ยวนี้นะเนาะ ตี้ก็ได้ยินป้อหนานเปิ้นว่าอะ เรื่องก๋านทำนี่นะ ถ้าตางตุ๊ลุงนี่ ตุ๊ลุงมานิตนี่นะ ครูบามานิตนี่นะ ถ้าทำประจ๋ำวันกับประจ๋ำปี๋เกิดนี่ เฮาอย่าไปเตะปี๋ใหม่เวลาตี้เฮาต๋ายนี่นะ อันน่ะ ปี๋ใหม่ ปี๋ใหม่เมือง อ๋อ เดี๋ยวตุ๊ลุงจ้วยแก้นี่กำเน่อ ถ้าทำประจ๋ำวันนี่ เปิ้นว่าอย่างอี้นะตุ๊ลุง เดี๋ยวจ้วยแก้หื้อกำ ว่าไปเลย ว่าไปเลย สังวิทาปุกายะปะ เอ๊ะ มันมี 7 วันเตี้ย สังนั้นทำอะหยัง วินั้นอะหยัง ตุ๊ลุงตอบ สังคินีหยังหมู่นี่นะ ว่าไปเถอะ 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 คนเฒ่าตี้เปิ้นจะได้ฮู้ตวยกั๋นเนาะ แล้วตุ๊ลุงก็จะจ๋ำเรื่องตุ๊ลุงก็ ฆ่าเวลาอู้ตวยกั๋นว่าตุ๊ลุงว่าใด จ้วยกั๋นเน่อ เอีย เมื่อแลงจ้วยกั๋นอู้เน่อ เอีย เนาะ น่ะ มันตึงแน่นอยู่ อย่างเฮานี่มันอัตโนมัติในมือกดปุ๊บก็จะก็ได้ละ โอ้ ลุงยองเนาะ เอ้ย ปังปอนหน่อย ปังปอน ผมพินิจพิจารณา อันนั้นอย่างมากคือพิจารณา ไปหุนหันพลันแล่นเนาะ ขุนหาญผาแล่นแต๊ ลมเป๋นตี้ตั้ง หมดท่าเลยเฮา ฟังใผก่อนเนาะ ใผผิดใผถูก ฟัง อันเตศน์แล้วเตศน์แถมก็ม่วนเนาะ แล้วได้ยินตุ๊ลุงเตศน์กำเลยครับ โอ้ มันลืมไปลืมมาอยู่เนี่ยครับ นั่นลืมไปลืมมาเนี่ย ก็อย่างตี้ผมถามตุ๊ลุงว่าสังวิทาปุกกายปะนี่มันเป๋นอย่างใดนี่นะ ธรรมตุ๊อุ้ย ก๋านธรรมตุ๊อุ้ย พ่อมา หลวงพ่อแม่โป่ง บุญปัน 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 ลุงเตศน์นี่นะ พระครูตังหลายเปิ้นฟังนี่ หลวงพ่อพุทธิ เจ้าคณะ โอ้ ไหว้สาเด้อ ไหว้สาหลวงพ่อ เจ้าตัวนายฟังเปิ้นมันสืบชีวิตจิตใจ๋ บุคลากรสำคัญนะ โอ้ เสียดายกับองค์เทศน์นักเทศน์ อย่างว่าตุ๊ปี้สมเพชรก็เนี่ย เปิ้นเป๋นนักเทศน์เสียงทอง มันบ่มีโอกาส แล้วมีวาสนา มันเหมือนตุ๊ลุงยอง อันอยู่ใกล้ชิดกับสถานีตวยเนาะ อันนั้นเปิ้นเป๋นก๋ำลังใจ๋ก็ดีแล้วเนาะ โอ้ น่าจะ อู้ เจอกั๋นเปิ้นเจอเป๋นว่าเนาะ เนาะ ลุงเนาะ อู้แล้วอู้แถมนะ สังวิทาปุกกายปะนี่นะเนาะ สาธุ ฟังก่อน บ่เอาสักอย่าง ไหว้สา ครับผม ครับ หลวงพ่อมานิต ถาวโร สำนักสงฆ์หอมบุญนะ เจริญปอน เอา นมัสการเจ้าตุ๊ลุง นี่โยมพิสมัย เจ้า ตะกี้อันน้องได้ยินตุ๊ลุงมานิตอู้เถิงเรื่องสังวิทาปุกกายปะนั่นนะ เจ้า อันนี้น้องก็ท่องเสมอ ตี้มันจะมียอดพระไตรปิฎกอะเจ้า อ๋อ เดี๋ยวตี้ตุ๊ลุงก็มีก็ยอดพระปังนะ ผมจะหู อยู่ ในบทตี้ 12 เจ้า ถ้าใผท่องพระไตรปิฎกได้ จะอยู่ในบทตี้ 12 เจ้า อ๋อ เป๋นคาถาเลยล่ะ รู้สึกว่า เจ้าพระไตรปิฎกเนี่ย คาถาเยอะมาก ลอง ถ้าใผท่องได้เนี่ย ก็ลองไปท่องดูเนาะ แล้วก็วันนี้นี่ เขาก็ยอมรับว่า คนเฮาอายุสั้นแต๊ๆ เลยตุ๊ลุง ก็คนข้างบ้านน้องเนี่ย ตะวาเนี่ยก็ยังหายใจ๋อยู่ คนนี้อยู่หายใจ๋ อ๋อ น่ะ แก๊สข้าวอะตุ๊ลุง แสดงความเสียใจ๋ แก๊สข้าวต๋าย วันนั้นก็ โอ้ มันแก่นข้าวแจ้มให้ ตี้ตุ๊คืนฮอด ยามมื้อตุ๊ลุงแก่นต๋ำเขิมก่อน โอ้ จ้ะ คอนี่กดไปกดมาอย่างไก่แก่นแกบอะ มันเถิงคราวเปิ้นเนาะ เถิงคราวเปิ้นเนาะ ก็อัน ขอแสดงความเสียใจ๋กับครอบครัวเปิ้นโตยเนาะ เขามาฮ้องเนาะ ฮ้องป้อกับแม่ ก็มันอยู่ใก้กั๋นพอดีเนาะ แต่ไฟเฮาก็อยู่ใก้กั๋นเนี่ย ยินกั๋นเนี่ย เอิ้นหากั๋นได้นะ เปิ้นก็มีใผเลยอะ เปิ้นก็มาฮ้องป้อกับแม่ ป้อเปิ้นต๋าย แม่เปิ้นต๋ายแล้ว ต๋ายแก๊สข้าว แต่ป้อเปิ้นเสียไปก่อนหน้าหั้นละ บ่มีใผละ เขาว่า เหลือก้าละอ่อน เป๋นหยัง ก็ทำบุญส่งสการต้านกาบเปิ้นมาเตื้อเนาะ หมดกรรมหมดเวรแล้วเนาะ ใช่ หมดกรรมหมด ยินดี ยินดีกับโยมพิสมัยเด้อ เจ้า สาธุ สาธุ กรรมใผกรรมมันเนาะ เฮาก็บ่ฮู้ชะตาจีวิตเฮาจะหมกใด เจริญปอน ไหว้สาเจ้า แม่ย้อย อันนี้ แม่บุญปันนะ ตางใดนะ ใช่เจ้า แม่สมพัฒน์ อยู่แม่ย้อยแล้วก็เจ้า โอ้ ได้แม่สมพัฒน์ เจ้า ขอโทษเจ้า แม่สมพัฒน์ แม่ย้อยสันทราย กำลังไปโซบ้านพระครูมน โอภาสมาเข้าบ้านแล้ว เปิ้นทำบุญอันสัตตมวานปิดศพวันนี้เนาะ เจ้า ในตุ๊ลุงก็ประกาศ เจ้า เปิ้นแล้วจะปิดศพวันพุธอะเจ้า วันพุธอะ 29 29 เจ้า แม่ย้อยสันทราย วัดสักขยอมเนี่ยแหละเจ้า เจ้า อ๋อ แล้วก็มีคนโทรแล้วสักขยอมโทรหาตุ๊ลุงอะ นั่นน่ะ เจ้านี่ตุ๊ลุงก็ประกาศให้เปิ้นนะ เจ้า เจ้า เปิ้นอยู่บ้านสักขยอมเนี่ย สันขยอม บ้านสักขยอมเนี่ย มันอยู่อำเภอสันทรายเนาะ เจ้า เปิ้นเป๋นรองเจ้าคณะ อำเภอสันทรายเนี่ย หลวงพ่อวัดพระธาตุดอยน้อย เปิ้นก็อู้ตุ๊ลุงว่าฮู้จักกั๋นดีก่าไอ้เนาะ เปิ้นฮู้จักกั๋นดี อ๋อ วันนั้นมหาวิทยุเปิ้นก็มาแล้วเนาะ ก็หลวงพ่อเปิ้นก็ไปสรงน้ำศพเนี่ย ไปสรงน้ำศพ หลวงพ่อวัดนี่นะ เปิ้นเกยกั๋น แล้วอู้ก็เปิ้นอยู่แล้ว อันน่ะ เจ้า มหาวิทยุออนไลน์เจ้า เดี๋ยว โอ้ นั่นเปิ้นกว้างขวางก่า ท่านมหานี่เปิ้นไปหมดอะ ตุ๊ลุงนี่บ่ได้ไปไหนกั๋นแล้ว จะได้ไปวันตี้ 12 เดี๋ยวได้ขี่รถ เปิ้นฮ้องเปิ้นฮ้องเจ้า เลิศ เจ้าภาพโอ้ ภาพเนาะ ตุ๊บุญเลิศ บุญเลิศเนาะ เอาน้ำหลวงอาบศพมาหรอ วันนั้น แม่น้ำพระราชทาน น้ำสงฆ์พระราชทาน โอ้ ฝนตก ตกแต่น้ำพระราชทาน ขอบคุณแม่สมพันธ์หลายๆ เน้อ สาธุ เจ้า วันตี้ 12 จะได้ขี่รถแล้ว โมน เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่เพ็ญมาแล้ว เจ้า มาแล้วเน้อ แม่เพ็ญคนสู้ชีวิต เจ้า ขาวบ่สูง ขาวเตี้ย เจ้าเนาะ นั่นกะ เพราะอันเตี้ยคืนนั้นเฮาก็ดักอะ เมืองฝางก็ดักอะ บ่ต้องมีแม่ขายใหญ่เฮานี่กำดักนะ สายไฟสายแม่ โอ้ จะได้กระดับไปใหญ่นะ อันอินเทอร์เน็ตมันอ่อนเฮ้ย มันอ่อน ตุ๊ลุงมาสังเกตนะ ก็เดี๋ยวก็เหลือง ก็เดี๋ยวก็แดงอยู่เนี่ย โอ้ มันเป๋นลายก็ ตุ๊ลุงนี่เนาะ ตุ๊ลุงแน่เนาะ ตุ๊ลุงก็ประคับประคองออกไว้อยู่ มันพุกเมื่อเจ๊าก็ออกไปแก่ วันพุกก็ออกกำ พุกวันเสาร์อะ วันพุกก็ได้ไหว้พระรับศีลนี่ พรุ่งนี้เจ้าอาจ๋ารย์ อาจ๋ารย์ปุ้นนะ พวกอาจ๋ารย์ตางเมืองฝางปุ้นเนาะ โอ้ หมดเวลาพอดี แม่เพ็ญ ได้อีกกั๋นเน้อ เดี๋ยวชั่วโมงตี้สองเนาะ ขอบคุณแม่เพ็ญขาวเตี้ย เปิ้นอยู่ปุ้น อยู่บ้านตาดจ้างเนาะ ชั่วโมงแรกลาปอ คืนปอดมก่อนเนาะ ศรัทธาก็เดี๋ยวมาฟังกั๋นต่อชั่วโมงตี้สอง ตางเมืองฝางอยู่ตี้เก่า ฝายหินอยู่ตี้เก่า แล้วก็แม่แจ่มอยู่ตี้เก่า แล้วก็ห้วยตองสักอยู่ตี้เก่า ลาปอดมก่อนเน้อ ปอดมเน้อ ขอบคุณปอดมหลายๆ เน้อ บ้านทุ่งเรดิโอ เปิ้นถวายเวลา 1 ชั่วโมง ตุ๊ลุงนำรายก๋านจะลาไปก่อน เดี๋ยวปะกั๋นใหม่ เจริญปอน